ఇక ప్రభుత్వ ఉద్యోగులుగా గుర్తిస్తాం. మా కుటుంబ పోషణకు ఇబ్బంది లేదు, మా పిల్లల చదువులకు ఇబ్బంది లేదు. మరి టీఆర్ఎస్ ప్రభుత్వం మరి కేసీఆర్ గారు ఇచ్చిన మాటకు నమ్మి 2 సార్లు ఈ రాష్ట్రంలో అధికారంలోకి తీసుకురావడానికి వారు కృషి చేయడం జరిగింది. కానీ ఈరోజు వీఆర్ఏ వ్యవస్థలో ఈరోజు ఏదైతే ముఖ్యమంత్రి గారు అనేక సందర్భాల్లో ఒకసారి కాదు, అసెంబ్లీలో 2 సార్లు, ప్రగతి భవన్లో 2 సార్లు, మరి సెప్టెంబర్ 12వ తేదీ ముఖ్యమంత్రి గారి సమావేశంలో మరి వీఆర్ఏ వ్యవస్థకు సంబంధించిన దాంట్లో వీఆర్ఏలను పే స్కేల్ ఇవ్వడం, సిసిఎల్కు వారు పంపడం కూడా జరిగింది. కానీ ఇప్పటి వరకు కూడా అమలు జరగలేదు. వీరికి గౌరవ వేతనం 2900 ఉంటే 2012లో 2022 ఇప్పుడు 10,500 రూపాయలు గౌరవ వేతనం ఉంది. మరి ఈరోజు 10,500 కనీస వేతనం కూడా కాదు. మరి ఈరోజు ఒక పక్క మరి ఈ 10,500తో వాళ్ళ కుటుంబాన్ని పోషించే పరిస్థితి లేదు. వాళ్ళ కుటుంబంలో తల్లిదండ్రులకు కానీ పిల్లలకు కానీ వారికి కానీ వైద్యాన్ని అందించే పరిస్థితిలో కూడా లేదు. మరి ఆ రకంగా ఆ వ్యవస్థలో పనిచేసే వాళ్ళందరూ కూడా అనేక రకాలుగా ఇబ్బంది పడుతున్నారు. మరి ఈరోజు ఏదైతే ముఖ్యమంత్రి గారు ఇచ్చిన హామీని అమలు చేయకుండా ఈరోజు వీఆర్ఏ వ్యవస్థలో పనిచేస్తున్న వాళ్ళతో ఈరోజు రెవెన్యూ అధికారులు ఏదైతే ఆ రోజు కిరణ్ కుమార్ రెడ్డి గారు గౌరవప్రదంగా వీఆర్ఏ వ్యవస్థను ఏర్పాటు చేసినారో మళ్ళీ ఇప్పటికి కూడా ఇంకా ఈ రెవెన్యూ వ్యవస్థలో గతంలో ఏదైతే రెవెన్యూ వ్యవస్థ ఏర్పడ్డప్పటి నుంచి ఏదైతే వెట్టి చాకిరీ చేసుకునే విధానం ఉందో వీఆర్ఏలతో ఇప్పటికీ కూడా మరి ఈరోజు మరి ఇక్కడ రెవెన్యూ అధికారులు ప్రతి పని కావాలంటే మరి ఈరోజు జనాభా లెక్కల విషయంలో కానీ ఈరోజు రాష్ట్ర ప్రభుత్వం రెవెన్యూ అధికారులను ఏ నివేదిక సమర్పించాలన్నా అది వీఆర్ఏ వ్యవస్థ చేయాల్సిందే. ఆ రకంగా పని మాత్రం భారం, కానీ వేతనం మాత్రం మరి కొద్దిగా అన్నట్టుగా ఆ కుటుంబాలు పోషించుకోవడానికి కూడా ఇబ్బంది కలిగే విధంగా మరి ఈరోజు ఆ వ్యవస్థ కొనసాగుతుంది. ఈరోజు నిజంగా నేనొకటి ఈ సందర్భంగా మీ హక్కుల కోసం మీరు ఏదైతే పోరాటం చేస్తున్నారో ఇది మీ హక్కు. ఏదైతే ప్రభుత్వ ఉద్యోగులుగా గుర్తిస్తాం. మరి ఈరోజు పే స్కేల్ విషయంలో కానీ ముఖ్యమంత్రి గారు అసెంబ్లీలో ప్రకటించినట్టుగా పే స్కేల్ జీవోను వెంటనే విడుదల చేయాలనేది ఇది ప్రధాన మరి డిమాండ్. రెండో డిమాండ్ అర్హత కలిగిన వీఆర్ఓలకు ప్రమోషన్లు ఇవ్వడం. ఎంతో మంది పోస్ట్ గ్రాడ్యుయేషన్ చేసిన వాళ్ళు ఉన్నారు, డిగ్రీలు చేసిన వాళ్ళు ఉన్నారు. మరి వాళ్ళందరికీ కూడా అర్హతను బట్టి ప్రమోషన్లు ఇవ్వాలని, దానికి అదే కాకుండా 55 సంవత్సరాలు పైబడి మరి ఈరోజు రిటైర్మెంట్ అయ్యే పరిస్థితిలో కూడా ఉన్నారు. ఏదైతే 2012లో మరి ఆ రోజు 25 సంవత్సరాలు ఉంటే ఇప్పుడు 55 సంవత్సరాలు వచ్చి రిటైర్డ్ అయ్యే పరిస్థితిలో ఉన్నారు. వాళ్ళందరికీ కూడా ఏదైతే వీఆర్ఏ వారసులు ఉన్నారో వాళ్ళందరికీ కూడా ఉద్యోగ గ్యారెంటీ ఇవ్వాలనేది కూడా ప్రధాన డిమాండ్. ఇది ఏదో ఇది వాళ్ళు కోరే కోరికలు, ఇవేదో ప్రభుత్వం మీద మరి పెనుభారం పడే కోరికలు కావు. కానీ ఈ వ్యవస్థలో రెవెన్యూ వ్యవస్థ నడవడానికి మరి ఈరోజు ఈ వ్యవస్థలో ప్రధానంగా పనిచేసే మరి వీఆర్ఓ వ్యవస్థను కాపాడాల్సిన అవసరం ఉంది. మరి ఈరోజు రెవెన్యూ రికార్డుల విషయంలో కానీ ఈరోజు గ్రామంలో జరుగుతున్న సంక్షేమ పథకాల పేదవాళ్ళకు చెందాలనుకున్న మరి ప్రతి విషయం